다운받아. 어. 밖에 나오니까 좋으시죠? 너무 좋아요. 지금 얼마 만에 나오신 거예요? 2주? 저희는 자주 나와서 왔다 그래요? 갔다 하긴 했는데 음. 캠핑장에 본래 당일치기로 했다가 해지고 좀 있으면 갔다가 했는데 오늘 와서 이제 처음 자보는 거거든요. 아, 당일치기도 하시는구나. 네, 그냥 1박 돈 내고 아, 1박면? 그냥 하고 집에 가서 가까운 데로 아, 집에서 1박 돈을 내고 그냥 놀다 낮에만. 낮에 놀고 저녁에 먹고 불멍까지만 하고. 아, 불멍만 하시고. 아, 그런 네. 방법도 있구나. 네 그랬다가 아, 오늘 이제 큰맘 먹고 처음 자고 가려고 나왔어요. 큰만 드시고. 큰맘 먹었어요. 그 캠핑 시작한 지 얼마나 되셨어요? 작년부터. 작년부터? 네네. 코로나 오고 난 데부터 하셨나 보다. 그렇죠. 네, 예. 실내에 못 가니까. 아. 실내를 못 가니까. 아, 맞았습니다. 실내도 그렇고 뭐 해외도 못 가고 다 그런 것 같아요. 저희는 새 좋아하는 분들이 와서 캠프하고 새소리 듣고 이렇게 소속사 들잖아요. 그런 분들이 왔었는데 요즘은 이제 이렇게 여러분들에게 오픈하고 있는 거죠. 장비는 또 이번에 구하신 거 시작하면서 구하신 거. 네네. 그렇구나. 중고로. 아, 중고 사서 야 젊은 부부신데 알뜰했구나. 예? 야, 근데 누가 중고로 사자고 했어요? 정말 맛있다. 이거요? 네. 이거. 아니 뭐 저희는 중고로 뭐 많이 사서. 아, 그러세요? 네. 아, 알뜰하시다. 너 많이 먹었다 진짜. 네? 좋아. 중고로 대부분 많이 사시면 살림꾼인데. 아이고. 근데 뭐 반대 안 하셨어요? 아, 남이 쓰던 거 왜 사? 그러고 반대 안 하셨어요? 아니요, 좀 빨리 구하라고. 아, 빨리 구하라고. 빨리 정해서 구하라고. 빨리 구하라고. 압력을 또 넣으셨구나. 장비 돈 그래도 쏠쏠히 들어가죠? 중고로 네. 사도. 네. 전부 장만하는데 얼마나 들어가셨어요? 이거 전체요? 전부 캠핑 도구. 한 110만 원? 그 120만 원? 뭐 이 정도. 조금 저 윗집은 한 200 들어갔다 그러고. 200? 예, 예. 좋은 거 사셨나 보다. 근데 이제 하다 보면 자꾸 사게 되잖아요. 그럴 것 같아요. 음. 욕심 날 것 같아요. 근데 저도 이 견물생심이라고 이 오시는 분들 거 보고 저도 사는 게 몇 개 돼요. 근데 쓰지도 않아. 여기서만 그냥 이렇게 빌려주고 쓰고 하는데 아, 정말 뭐 여기서 보니까 그림이 좋다. 그래서 올해 몇 번째? 올해요? 올해는 세 번째입니다. 세 번째. 꽃 피는 봄날 벌써 2번 갔다 오셨구나. 네. 그 해안가로. 해안가로. 바람 많이 불 텐데. 그렇죠. 바람이 많이 불더라고요. 네. 여기는 바람 많이 안 불고 공기는 훨씬 좋으니까. 네, 여기는 뭐 오염된 데가 없으니까. 공기가 너무 좋은 맞습니다. 별도는 많이 불고. 새소리 밤새 들어가면 저렇게 잠 못 잘 텐데, 새. 텐데. 낮에도 아침에도 저렇게 울어요. 새들이 많이, 다른 새들이. 저 윗집 댁은 이제 어제 오셨고, 여기는. 잣 가져왔는데 예, 내일 아침에 같이. 내일 여기서 먹이면 돼요? 아니면 올라? 여기도 주면 되고요. 저 같이 이제 이따 아, 먹이 주는 장소가 있으니까 글로 많이 오거든요. 아 먹이 주는 장소가 있죠. 잣 주는 거를 아셨어요? 블로그에 보니까. 정보가 다 샜네. 비밀이. 요거는 가스인가 봐요? 아니요, 아닙니다. 전기입니다. 전기 충전이야. 전기인데 왜 불이 가스등까지 올라와요? 생긴 것만. 아, 그렇게 생긴 것만. 아, 옆으로 하니까 튀어나오는 거야. 예, 이렇게. 아, 멋있다. 생긴 것만. 그것도 꽤 할 텐데 값이. 얼마? 얼마 안 해요, 여기? 한 2만 원 초반대? 그 정도 했던 것 같아요. 아, 부인께서 얼마 안 하네요. 그러고 눈치를 싹 보시는데 이거 몰래 거 주고 산 것 같은데 아무래도. 남자들 거짓말 사서 하거든. 와이프가 제가 산 거라. 샀습니다. 아, 그래? 네. 렌터는 또 제가 좋아해요. 이거 저기서 인터넷으로. 아니요, 저 일하는 곳 근처에 캠핑샵이 있어서 아, 그렇구나. 왔다 갔다 구경하다가 근데 어떻게 중고를 사셨어 또? 이건 새 걸로. 이건 새 거, 새거고. 텐트는 중고. 이 테이블은 더 새 것 같은데? 새 거. 이게 제일 비싼 건데 이걸 준 거. 하긴 뭐 집이 제일 비싸니까. 자, 집 구경을 하겠습니다. 야, 정말 알뜰 부부 같아 보니까. 예. 정말 야, 살림살이가 이렇게 단촐한 게. 예. 진짜 단촐하잖아 이거. 아니, 잠잘 준비를 하나도 안 해놔가지고. 집에서도 아마 이렇게 단촐하게 아주. 짐이 없어요. 짐이 없는 편. 집에서
예, 집도 집이 많지 않아요. 이거 보면 알아. 딱 보면은. 오시면 응. 같은 평수인데 집이 넓어 보인다고. 네. 아, 집이 다른 별로 분들은 없어요, 저희도. 집이 맞아요. 맞아요. 위험해. 알뜰하시다. 알뜰 캠퍼더니 알뜰 캠퍼. 감사합니다. 알뜰 캠퍼. 오늘 저녁을 뭐 드셨어요 벌써? 예, 예, 삼겹살이랑. 근데 뭐 아까 뭐 밥을 데우는 것 같은데? 햇반? 밥이랑 오뎅이랑 응, 고기랑 응. 같이 섞어서. 애기는 6살, 7살? 또 몇 살? 7살. 7살. 캠핑 나오니까 좋아요. 어때? 좋아요. 근데 불편한 것도 있지? 예? 불편한 거, 안 좋은 거 있어? 안 좋은 거. 없어. 오락 많이 못해서. 오랑 저 그냥 망가뜨리는, 제가 만든 거 망가뜨리기 사람만 싫어해요. 그것만 싫어하고 나머지 다 좋아하지. 그래, 맞았어. 누가 그렇게 또 망가뜨렸어? 그래. 유치원에 망가뜨린 사람 있어? 장작은 오다가 사셨나요? 그건 응. 별로 없어. 없어. 몇 명 있어? 별로 없어. 장작은 제가 직장 근처에 캠핑샵에서 응. 준비하면서 사왔어요. 나는 또 알돌 주부가 돼가지고 산에 가서 장작 해오는 자식. 아니에요. 불법 아니야? 그러진 않아요. 그 정도는 아닙니다. 그렇습니까? 근데 산에 죽은 나무들이 많아서 아, 죽은 거. 잊어먹고 그냥 오셔가지고 나무 여기서 현지에서 저보고 톱하고 도끼 달라고 그래가지고 오. 죽은 게 많이 있어요. 하긴 그거는 뭐 예. 주워가도. 그래도 날이 따뜻하니까 좋죠. 네. 겨울에 오신 분들은 텐트 큰 거 가져와서 그 안에서 뭐 나오지도 않고 그러니까 추우니까. 낮에는 그래도 좀 더웠는데. 애기 이름이 뭐라 그랬죠? 도할. 도하. 도하. 이정입니다. 김도하. 김도하. 새소리 들으니까 좋지? 조용하고. 네. 텔레비전 못 봐도 싫을 텐데. 텔레비전 보고 싶으면 저기 올라와서 봐면 돼. 알았어? 어차피 네. 저희 집에 없어서 괜찮아요. 텔레비전 없어요? 집에 TV 없어요. 세상에나. 야, 멋진 부부다. 예, 의식 있는 부부인데. 태블릿 보자. 태블릿은 맞아, 그렇겠네. 잠깐 또 TV거든. 알았거든. 그것도 맞아, TV야. 너무 멋있다. 자, 좋은 시간 보내세요. 네, 네, 감사합니다. 오늘 정주